기침은 감기 걸렸을 때 나오는 흔한 증상이지만 기침이 위험한 병의 신호일 수도 있습니다. 이런 증상이 있다면 빨리 병원에 가보세요. 빠르게 알아볼까요? 구독과 좋아요 부탁드립니다. 첫 번째, 기침이 3주 이상 지속된다. 일반적인 감기는 보통 일주일 안에 회복됩니다. 만약 3주 넘게 기침이 계속된다면 결핵이나 만성기관지염일 수 있습니다. 두 번째, 기침할 때 피가 섞여 나온다. 기관지나 폐에 출혈이 있는 상태일 수 있습니다. 폐결핵, 폐렴, 심지어 폐암까지도 의심해 볼 수 있습니다. 세 번째, 숨이 차고 가슴이 답답하다. 천식이나 만성폐쇄성 폐질환이나 심장질환의 징후일 수 있습니다. 특히 숨이 가빠지면서 기침이 난다면 즉시 진료를 받아보세요. 네 번째, 밤에만 심하게 기침이 난다. 야간 기침은 신부전이나 위식도 역류질환의 신호일 수 있습니다. 특히 누웠을 때 심해진다면 꼭 병원 진료를 받아보세요. 다섯 번째, 고열과 함께 심한 기침이 난다. 폐렴이나 독감 등 급성 감염일 가능성이 높습니다. 면역력이 약한 노년층에겐 생명을 위협할 수도 있으니 꼭 병원에 가보세요.